హలో ఫ్రెండ్స్, వెల్కమ్ టు వరలక్ష్మీస్ కిచెన్. నేను మీ వరలక్ష్మి. టుడే మన హోమ్ కిచెన్లో తెలుసుకోబోయే రెసిపీ వచ్చేసి కషాయం. దీన్నే ఇప్పుడు అందరూ కరోనా కషాయం అని కూడా అంటారు. ఇప్పుడు వర్షాకాలం కూడా స్టార్ట్ అయిపోయింది. వర్షాకాలంలో తరచూ బాధించే జలుబు, దగ్గు, గొంతు నొప్పి వంటి సమస్యలకు సాధారణంగా మన పెద్దవాళ్ళు సూచించే సులువైన చిట్కా కషాయం. నిజమే మరి. ప్రకృతి సిద్ధంగా లభించే వస్తువులతో తయారు చేసుకుని ఈ కషాయం చేసే మేలు అంతా ఇంత కాదు. అందుకే 2-3 రోజులకు ఒకసారైనా, కనీసం వారానికి ఓ రోజైనా ఈ కషాయం చేసుకొని తాగండి. టీ, కాఫీలకు బదులుగా కషాయాన్ని అరకప్పు తాగండి. మరి కషాయాన్ని ఎలా తయారు చేసుకోవాలో చూసేద్దామా. 10 నుంచి 15 మిరియాలు, దాల్చిన చెక్క చిన్నది, 3 లవంగాలు, పసుపు కొద్దిగా, 4 నుంచి 5 కృష్ణ తులసి ఆకులు, చిన్న అల్లం ముక్క, కొన్ని పుదీనా ఆకులు, 1 ఇలాచి, ఫ్లేవర్ కోసం 2 చిన్న బెల్లం ముక్కలు. ఇప్పుడు అన్నీ ఒక మిక్సర్ జార్లో వేసుకోవాలి ఫ్రెండ్స్. బెల్లంని పక్కన తీసేసి పెట్టుకొని మొత్తం అన్నీ వేసుకొని మిక్స్ చేసుకోవాలి. నేను తులసి ఆకులను కృష్ణ తులసి వాడాను. మీరు మామూలు తులసి ఆకులైనా వాడవచ్చు, మంచి తులసి ఆకులను. చూడండి, బెల్లం పక్కన పెట్టేసి ఇవన్నీ మిక్సర్ జార్లో వేసుకొని ఇలా కోర్స్గా మిక్స్ చేసుకొని తీసుకోవాలి. అంతా ఒకసారి ఇలా బాగా స్పూన్తో కలిపేసుకొని మొత్తం అంతా. ఇప్పుడు ఒక గ్లాస్ వాటర్ వేసుకోవాలి ఫ్రెండ్స్. అదే మిక్సర్ జార్లో ఒక గ్లాస్ వాటర్ వేసుకొని మొత్తం బాగా కలుపుకొని అన్నీ ఒక బౌల్లో వేసేసుకోండి. ఇందులోనే 2 బెల్లం ముక్కలు తీసేసుకుందాం. ఇప్పుడు మనం తీసి పక్కన పెట్టుకున్నాం కదా, ఆ 2 బెల్లం ముక్కలను కూడా వేసేసుకోండి. వేసుకుని స్టవ్ ఆన్ చేసేసి స్టవ్ పైన పెట్టేయండి. బాగా మరిగించాలి. నేను 2 బెల్లం ముక్కలు తీసుకున్నాను. పిల్లలు తాగుతారనే ఉద్దేశంతో తీసుకున్నాను ఫ్రెండ్స్. పెద్దవాళ్ళకైతే 1 తీసుకున్నా సరిపోతుంది. తీపి తక్కువ తాగాలనుకునే వాళ్ళు 1 బెల్లం ముక్కనే వేసుకోండి ఫ్రెండ్స్. చూడండి, ఇలా అంతా బాగా మరిగించుకోవాలి. కొన్ని వాటర్ అనేది ఆవిరి అయిపోతాయి ఫ్రెండ్స్, అంతవరకు బాగా మరిగివ్వాలి. చూడండి ఫ్రెండ్స్, బాగా మరిగాయి కదా. ఒకసారి చూడండి, కొంచెం వాటర్ తగ్గిపోయినట్లు అనిపిస్తుంది కదా. ఇంకా ఇప్పుడు స్టవ్ ఆఫ్ చేసేసి ఒక గ్లాస్లోకి తీసేసుకోవాలి. వాటర్ అనేది 50 ml వరకు తగ్గిపోతాయి ఫ్రెండ్స్. అలా అంతవరకు బాగా మరిగించుకోవాలి. చూసారుగా ఫ్రెండ్స్, మన కరోనా కషాయం ఈ వర్షాకాలంలో వచ్చే తరచు బాధించే జలుబు, దగ్గు, గొంతు నొప్పి సమస్యలకు చక్కటి ఉపశమనం. ఇలా కషాయం చేసుకోండి ఫ్రెండ్స్. వీటిని 2 నుంచి 3 వరకు తాగొచ్చు ఫ్రెండ్స్. చూసారుగా ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీకు యూస్ అవుతుందని భావిస్తున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్.